자, 시청자 여러분, 겨울과 봄의 차이입니다. 겨울이죠. 여기는 봄이에요. 자, 봄에 따라 뭐가 나는 쭉 들어가 볼게요. 자, 여기 보면 여기 한번 보세요. 여기 빨간 게 올라오죠. 여기에 작약이래요. 작약. 여기 이제 작약인데 여기 기관지에 좋다 하더라고요. 참, 이 얘들 어떻게 이제 좀 있으면 황사 물고 꽃가루 말리고 이제 기관지가 안 좋아질 텐데 어쩜 이렇게 때맞게 작약이 올라오고 있습니다.